전자레인지에 뭐든 다 넣어도 될 것 같다고요? 이 세 가지는 절대 안 됩니다. 진짜 위험해요. 1호일 포장. 은박지나 알루미늄 호일은 스파크 튀고 화재 위험까지. 전자파랑 충돌 나요. 2. 달걀. 껍질째. 그대로 돌리면 내부 압력 올라가면서 펑 하고 폭발해요. 껍질 벗겨도 조심. 3. 테이크아웃 컵. 일회용 컵은 내열 테스트 안 된 경우가 많아요. 플라스틱 뚜껑 종이컵 코팅층이에요. 녹아서 유해물질 나올 수 있어요. 전자레인지는 편하지만 잘못 쓰면 작은 폭탄이에요. 오늘부터 조심하세요.